아주 좋아, 아주 좋아. 아, 저는 지금 노들섬에 왔습니다. 바람이 굉장히 많이 부네요. 아이고. 벚꽃이 이번 주에 엄청나게 만개를 했는데 또 오늘 내일, 그러니까 벚꽃이 핀 주에 첫 주말에 지금 비가 내린다고 해서 벚꽃이 시들기 전에 후다닥 가까운 곳이라도 왔는데, 노들섬은 벚꽃이 이렇게 많진 않네요. 한 바퀴 돌아봤는데 그래도 한강 뷰가 아주 죽여줍니다.